Luke chapter 3. Ἐν ἐτῇ δὲ 35ῢ τῆς ἡγεμονίας Τιβηρίου Καίσαρος, ἡγεμονοῦντος Ποντίου Πιλάτου τῆς Ἰουδαίας, καὶ τετραρχοῦντος τῆς Γαλιλαίας Ἡρῴδου, Φιλίππου δὲ τοῦ ἀδελφοῦ αὐτοῦ τετραρχοῦντος τῆς Ἰτουραίας καὶ Τραχωνίτιδος χώρας, καὶ Λυσανίου τῆς Ἀβιληνῆς τετραρχοῦντος, ἐπὶ ἀρχιερέως Ἄννα καὶ Καϊαφᾶ, ἐγένετο ρῆμα Θεοῦ ἐπὶ Ἰωάννην τὸν Ζαχαρίου υἱὸν ἐν τῇ ἐρήμῳ. Καὶ ἦλθεν εἰς πᾶσαν περίχωρον τοῦ Ἰορδάνου, κηρύσσων βάπτισμα μετανοίας εἰς ἄφεσιν ἁμαρτιῶν, ὡς γέγραπται ἐν βίβλῳ λόγων Ἡσαΐου τοῦ προφήτου, φωνευοῦντας ἐν τῇ ἐρήμῳ· ἑτοιμάσατε τὴν ὁδὸν Κυρίου, ἐυθέως ποιεῖτε τὰς τρίβους αὐτοῦ. Πᾶσα φάραγξ πληρωθήσεται, καὶ πᾶν ἄρας καὶ βουνὸς ταπεινωθήσεται, καὶ ἔσται τὰ σκαλία εἰς ἐυθείαν, καὶ αἱ τραχεῖαι εἰς ὁδοὺς λέας, καὶ ἅψεται πᾶσα σὰρξ τὸ σωτήριον τοῦ Θεοῦ. Ἔλεγεν οὖν τοῖς ἐπορευομένοις ἀκλοῖς βαπτισθῆναι ὑπ᾽ αὐτοῦ γεννήματα ἐχιδνῶν, τίς οὐ πέδειξεν ὑμῖν φύγειν ἀπὸ τῆς μέλλουσας ὀργῆς; Ποιήσατε οὖν καρποὺς ἀξίους τῆς μετανοίας, καὶ μὴ ἄρξησθε λέγειν ἐν ἑαυτοῖς· πατέρα ἔχομεν τὸν Ἀβραάμ. Λέγω γὰρ ὑμῖν ὅτι δύναται ὁ Θεὸς ἐκ τῶν λίθων τούτων ἐγείραι τέκνα τῷ Ἀβραάμ. Ἴδε δὲ καὶ ἡ ἀξίνη πρὸς τὴν ῥίζαν τῶν δένδρων κεῖται. Πᾶν οὖν δένδρον μὴ ποιοῦν καρπὸν καλὸν ἐκκάπτεται καὶ εἰς πῦρ βάλλεται. Καὶ ἐπηρώτων αὐτῶν οἱ ἄκλοι λέγοντες· τί οὖν ποιήσωμεν; Ἀποκριθεὶς δὲ ἔλεγεν αὐτοῖς· Ἅ ἔχων δύο χιτῶνας, μεταδάτω τῷ μὴ ἔχοντι, καὶ ἅ ἔχων βρώματα ὁμοίως ποιήτω. Ἦλθον δὲ καὶ τελώναι βαπτισθῆναι, καὶ εἶπαν πρὸς αὐτόν· Διδάσκαλε, τί ποιήσωμεν; Ὁ δὲ εἶπεν πρὸς αὐτούς· Μηδὲν πλέον παρὰ τὰ διατεταγμένα ὑμῖν πράσσητε. Ἐπηρώτων δὲ αὐτὸν καὶ στρατευόμενοι λέγοντες· Τί ποιήσωμεν καὶ ἡμεῖς; Καὶ εἶπεν αὐτοῖς· Μηδ᾽ ἵνα διασείσητε, μηδὲ συκοφαντήσητε, καὶ ἀρκέσθε τοῖς ἀψονίοις ὑμῶν. Προσταχόντας δὲ τοῦ λαοῦ καὶ διαλογιζομένων πάντων ἐν ταῖς καρδίαις αὐτῶν περὶ τοῦ Ἰωάννου, μήποτε αὐτὸς εἶ ὁ Χριστός, ἀπεκρίνατο λέγων πᾶσιν ὁ Ἰωάννης· Ἐγὼ μὲν ὕδατι βαπτίζω ὑμᾶς, ἔρχεται δὲ ὁ ἰσχυρότερός μου, οὗ οὐκ ἐμὴ ἱκανὸς λῦσαι τὸν ἱμάντα τῶν ὑποδημάτων αὐτοῦ· αὐτὸς ὑμᾶς βαπτίσει ἐν Πνεύματι Ἁγίῳ καὶ πυρί. Οὗ τὰ πτύων ἐν τῇ χειρὶ αὐτοῦ διακαθάρει τὴν ἅλωνα αὐτοῦ, καὶ συναγαγεῖν τὸν σῖτον εἰς τὴν ἀποθήκην αὐτοῦ, τὰ δὲ ἄχυρα κατακαῦσει πυρὶ ἀσπέστῳ. Πολλὰ μὲν οὖν καὶ ἕτερα παρακαλῶν εὐαγγελίζετο τὸν λαόν. Ὁ δὲ Ἡρῴδης ὁ τετράρχης ἐλεγχάμενος ὑπ᾽ αὐτοῦ περὶ Ἡρῳδιάδος τῆς γυναικὸς τοῦ ἀδελφοῦ αὐτοῦ, καὶ περὶ πάντων ὧν ἐποίησεν πονηρὸν ὁ Ἡρῴδης, προσέθηκεν καὶ τοῦτο ἐπὶ πᾶσιν, κατέκλεισεν τὸν Ἰωάννην ἐν φυλακῇ. Ἐγένετο δὲ ἐν τῷ βαπτισθῆναι ἅπαντα τὸν λαὸν, καὶ Ἰησοῦ βαπτισθέντος καὶ προσευχομένου, ἀνεῴχθη τὸν οὐρανόν, καὶ καταβῆναι τὸ Πνεῦμα τὸ Ἅγιον σωματικῷ ἤδη ὡς περιστερὸν ἐπ᾽ αὐτόν, καὶ φωνὴν ἐξ οὐρανοῦ γενέσθαι· Σὺ εἶ ὁ υἱός μου ὁ ἀγαπητός, ἐν σοὶ εὐδόκησα. Καὶ αὐτὸς ἦν Ἰησοῦς ἀρκάμενος ὡσεὶ ἐτῶν 30, ὢν υἱὸς, ὡς ἐνομίζετο, Ἰωσὴφ τοῦ Ἡλή, τοῦ Μαθάτ, τοῦ Λευί, τοῦ Μελκῆ, τοῦ Ἰανναί, τοῦ Ἰωσὴφ, τοῦ Ματθαθίου, τοῦ Ἀμώς, τοῦ Ναούμ, τοῦ Ἑσλῆ, τοῦ Ναγγαΐ, τοῦ Μαάθ, τοῦ Ματθαθίου, τοῦ Σημεῖν, τοῦ Ἰωσῆκ, τοῦ Ἰωδᾶ, τοῦ Ἰωαννάν, τοῦ Ῥησᾶ, τοῦ Ζωροβαβὴλ, τοῦ Σαλαθιὴλ, τοῦ Νηρῆ, τοῦ Μελκῆ, τοῦ Ἀδδῆ, τοῦ Κασώμ, τοῦ Ἐλμαδὰμ, τοῦ Ἦρ, τοῦ Ἰησοῦ, τοῦ Ἐλιézερ, τοῦ Ἰωρήμ, τοῦ Μαθάτ, τοῦ Λευΐ, τοῦ Συμεὼν, τοῦ Ἰούδα, τοῦ Ἰωσὴφ, τοῦ Ἰωνάμ, τοῦ Ἐλιακὶμ, τοῦ Μελέα, τοῦ Μεννᾶ, τοῦ Ματθαθᾶ, τοῦ Ναθὰν, τοῦ Δαυΐδ, τοῦ Ἰεσσαί, τοῦ Ἰωβὲδ, τοῦ Βοάζ, τοῦ Σαλὰ, τοῦ Ναασσών, τοῦ Ἀδμίν, τοῦ Ἀρνί, τοῦ Ἑσρώμ, τοῦ Φάρες, τοῦ Ἰούδα, τοῦ Ἰακώβ, τοῦ Ἰσαάκ, τοῦ Ἀβραάμ, τοῦ Θάρρα, τοῦ Ναχώρ, τοῦ Σεροὺγ, τοῦ Ῥαγαῦ, τοῦ Φαλὲκ, τοῦ Ἕβερ, τοῦ Σαλά, τοῦ Καινάμ, τοῦ Ἀρφαξάδ, τοῦ Σήμ, τοῦ Νῶέ, τοῦ Λάμεκ, τοῦ Μαθουσαλά, τοῦ Ἑνώκ, τοῦ Ἰάρετ, τοῦ Μαλαληήλ, τοῦ Καινάμ, τοῦ Ἐνώς, τοῦ Σήθ, τοῦ Ἀδάμ, τοῦ Θεοῦ.